ప్రభు అంత యేసుక్రీస్తు పెదటే మరి మళ్ళీసారి మీ అందరికి వందనాకు. నన్ను మళ్ళా మీ ముందుకు వాసి ఇలా దేవుని విషయ మరి కథనంకి ఎవరిని కుసిరి కాబట్టి నుంచి మనడు దేవుని మాట మన కేంద్రానికి దేవుడు మన సాయంత్రంతో దేవుని వందనాకు. మరి మీ అందరికి వందనాకు. మరి మీ సాయమినరే, మీ ఆరోగ్యం సాయమిందే. దేవుడు మనందరిని కాపాడరు మీరు. మనకి మరి ప్రతిరోజు మనకి ఈశ్వరు మీరు మరి ఒకటి మన మంచి మరి దేవుని శుద్ధిసనంకి అంటే దేవుడికి మన ప్రాంతం అనంకి మరి దేవుడు మనకు చాలా సాయంత్రం గురు మీరు. మరి నాన్న కూడా మరి యోవాను కుశలి కబురు నుంచి మన కొన్ని మాట మన క్యాన్స్ ఇక్కడ మరి యోవాను కుశలి కబురు 19వ అధ్యాయం 17 నుంచి నిన్న చదివితాను. యోవాను కుశలి కబురు 19వ అధ్యాయం 17 నుంచి నన్ను చదివితాను. ఇక మన డోడుకునేడు ఏసు సిరోధపుర్రో డొల్లి దాయటం ఇత అంశ తినమాడు నేను ఓడుకున్నాను ನಾನು ಸವಿತನು ಮೇಗ ಬಾಸ ಬೈ ಮಸ್ಕ್ ಮೇ ಓಡಾಡಿ ನನ್ನ మరి చదవను. అసలు యేసు ఓని సిలువ మోసి ఎబ్రి భాషతే గొల్గోతా ఇంజి కరంగని పుర్రెయిందని జగత్కి దెమ్మిరి అత్తో అగ్గ ఓని సిల్వದ ಪುರ್ರ ಮೇಕು వాటి కొడుతోరు ఓని తోటే ఇంకా వేరే ఇరువురిని ఒరని ఒక పక్కతే ఇంకొరు పక్కతే సిల్వದ ಪುರ್ರ ಮೇಕು వాటి కొడుతోరు. ಯೇಸುವನು ಅವರಿರುವರು ನಡುವು ಮತ್ತು ಪಿಲಾತು ಅವರ చెక్కతే నజరేతు నాటి యేసు ఈదురికి రాజు ఇంజొరే రాపీసి సిలువదు పొర్ర వేలాడటం వాటిస్తూ ఏసుని సిలువదు పొర్ర వార్త చేయగా నాటికి దగ్గర మత్తె కాబట్టి సేన మంది ఈదురుకు ఆ చెక్కతే రాసి మత్త చదువుతారు. ಅದು ಎಬ್ರಿ ಗಿರಿಕು ಲತ್ತಿನ್ ಭಾಷದ ರಾಸಿ ಮತ್ತೆ ಅಸ್ಕೆ ಯೂದುರ್ಕು ನಿನ್ನೆ ಪೆದ್ದ ಪೂಜಾರಿರ್ಕು ಪಿಲಾತಿನಿ ಊಡಿ యూదుర్కిని రాజు ఇంజి నిమ్మ రాసకుండా నన్ను యూదుర్కిని రాజు ఇంజి ఓండు కెత్తటి నిమ్మ రాపీస ఇంజోరే కెత్తు దానికి పిలాతు నన్ను రాస్తద్దే ఇంజోరే కెత్తు సైనిర్కు ఏసిని సిలోపుర వార్తపయ ఓని గుడ తీసి 4 వాట వాటి ఒరో వాట తీసుకుంటారు. పొర్రో కెర్తని సన్న కూడా తీస్తారు. ಅದು కుట్టు ఇల్లకుండా పొర్రో నుంచి ఇడిపొడు దాకా నేత వాటి మత్తె కాబట్టి ఊరు మనడు దీనిని ఎంతకుండా బేరానికి వేయితే ఎంజోరే దీని శాంక చీటి వాటకడ ఎంజోరే ఒరంకొరో తిరుగుతారు. నా గుడాకిని ఒరవటే వాట వాటి నా గుడాని శాంక చీటి వాడుతరించి దేవుటి మాట కెత్తాటు సైనికుకు ఇలా తుంపుతారు. గోని ఏసిని సిలువ గుంజ దగ్గరికి ఓని ఎవ్వ దాని ఏలాడి కిలోప ముత్తె మరియా మగ్దలే మరియా అందరూ నెచ్చి మత్తురు. అసలు ఏసు ఓని ఎవ్వ మళ్ళీ ಒಂದು ప్రేమిస్తా శిష్యుడు దగ్గరికి నిచ్చి మందన దూడతస్కే ఏసు ఓని ఎవ్వ నూడి ఎవ్వ అద్దు నీ మర్రి ఇంజోರೆ ಕೆತ್ತು ಆಪೈ ಆ ಶಿಶುನುಡಿ అద్దు నీ ఎవ్వ ఇంజోరే కెత్తు జబ్బుని ఆ శిష్యుడు దానిని లోని తీసుొత్తు ఆపయ అంత ఆసక్తి ఎంజోరు యేసు తెలుసుకుంచి దేవుడి మాట నెరవేర్చవాలించి నాకు డొప్పేస్తుంది ఎంజోరు కెత్తావు అగ్గ ఒక గిన్నెతే పుల్లటి దాచా రసం మత్తే కాబట్టి సైనికుకు దూది తీసి గిన్నెతి ముచ్చి ఇసాపు ఇందని దుడ్డితే వేలడం తుంగి ఓని పౌటికి ఉండనంకి అందిస్తారు. యేసు దానిని తీసుకుంటపోయ అంత ఆసక్తి ఎంజొరికెచ్చి తలకాయ వంగి ఊపిరి విడుస్తావు. మరి ఇంకా చాలా అవసరమైన మాడు ఓడక్కడ నేను కూడా మాడు కొన్ని విషయాలు ఓడక్కడ ఒకవేళ సమయం సరైపోతే మళ్ళీ వారం కూడా మాడు ఓడక్కడ ఇక మా డోడ్కు నాడు మన అంశం బాధ్యతకు యేసు మరి సిలోది పొర డొల్లి దాయటం ఇందని అంశత మన ఓడినాడ మరి యేసు ప్రభుని ఆ పేసి ఓడిని ఆ యూదురికి ఏదో మత పెద్దానికి అప్పగిస్తారు మన ఓడతాడా. దాని తర్వాత యేసు ప్రభుని ఆ యూద మత పెద్ద తీర్పు తుంగటం, తర్వాత రోమా ప్రభుత్వ అధికారి తీర్పు తుంగటం మన ఓడతాడా.
తర్వాత చివరెత్తికి వారిని సిలువ వాటవరించిన తీర్పు ఒత్తడికి మండి ఊడతాడు. ಯಾರು ಮಾಡಿ ಗೂಂಡಡ మరి యేసు ప్రభు మరి సిలువ మోత్సరే బికందును మరి గొల్గతా ఇంజని ஒரு ಮೆಟ್ಟ ಮಿಂದಾಗ ಆ ಜಾಗತ್ಕೀಗ మరి ಅಂಜೋರ್ ಮತ್ತರಿ ಮಾಡಿ ಓಡ್ರ ಮೇರಾడు. ఆ గొల్గతా ఇందని ఆ కరగని ఆ మెట్టత్కి మరి పుర్రే ఇందని ఆ ಜಾಗ ಇಂದೋರೆ ಅರ್ಧಂ ಕೂಡ ಬೇಯ್ತು ಇದಕ್ಕೂ ಅದು మరి కపాలము మరి పుర్రే ఆకారం బేలమంతో ఆలమంత ఆ మెట్ట దగ్గర మరి సిలువతే ఆ రోమా ప్రభుత్వం ఓ అధికారికి సిలువ పడతారు కాబట్టి అందరిని బేనరత్కు మరి తప్పు దుంగితారో ఊరిని తర్వాత దొంగ మందిని అందరినీ మరి అక్కడ సిలువ పడతారు కాబట్టి వాళ్ళకే యేసు ప్రభుని కూడా మరి అక్కడ సిలువ పట్టడానికి మరి తీసుకొస్తున్నారు. మరి యేసు ప్రభు వాడు సిలువ మోస్తట్టుగా ಮಂಡಿ ಗೂಡ್ರ ಮೇಡ ಆಗ ಅವರನ್ನ ಸಿಲೋದಪುರ ಮೇಕು ವಾಟಿ ಕೊಡ್ತರು ಅವನಿತೋಟ ఇంకా వేరే ఇరువురిని ఒరిని ఒక పక్కతే ఇంకొరు పక్క సిలోదపుర మేకు వాటి కొడుతారు. యేసు బోనం ఒక ఇరువురు నడువు మొత్తం ఇక మన ఊడినాడా ఇరువురు దొంగ కూడా యేసు ప్రభుత్వంతోనే కలిపి ఊరిని కూడా సిలువ వాడతారు మండి గోడినాడు. మరి ఆ ఇరువురు దొంగ మరి యేసు ప్రభుకి ఈ కొరో మరి ఆ కొరో ఊరిని కూడా మన సిలువ వాడతారు మండి ఊడన్నాడ. మరి యేసు ప్రభు మరి నడువు మత్తట్టుగా మండి ఊడినాడు. ఇవన్నీ మండి ఊడరు మత్తుకు మరి యేసు ప్రభుని గురించి మున్నే కెత్తవు మరి బాత కెచ్చి మనకు అవన్నీ మరి బైబిల్తో మందరం అన్నీ మరి మండి ఊడరు మీద మొత్తం నెరవేరన మరి యేసు ప్రభుని మరి దొంగంతోనే మరి కలిపి ఉన్న సిలువ వాడితే మరి రాసిమింది మరి అవు కూడా మరి ఊడ్కు నెరవేరినారన్నమాట. మరి కీర్తన గ్రంథం రాసిమింది మరి కొంతమందిని జతగాకే ఓని అప్పగిస్తున్నది రాసిమింది వాళ్ళకే మరి నెరవేరుతుంది. తర్వాత కొంతమంది శిశువుకు కూడా ఓని విడిసి దెమ్మీరుతున్న జరే మరి కీర్తన 31వ అధ్యాయం రాసిమింది 11వ వచనతే వాళ్ళకే జరుగుతుంది. తర్వాత మరి యేసు ప్రభు తప్పుగా ఓని పొర్రో మరి తీర్పు తొంగితోరింజరే మరి కీర్తన 35వ గ్రంథం రాసింది 11వ వచనం మరి నిజంగా వాళ్ళకే జరుగుతుంది అనమాట. తర్వాత ఓని పొర్రో మరి బేని పాపం ఇత్తది కూడా ఓని పొర్రో మరి ఓని పొర్రో మరి వేడకయ్యో మరి పిలాతికైతో ఈయన పొర్రో నాకు బేని తప్పు కూడా ಬೇರೆ ಪಾಪಂಗ వేడకాడు టెంపులింజరే మున్నే మరి అది యెషయా గ్రంథం మున్నే రాసిమింది 53వ అధ్యాయం మున్నే రాసిమింది. ఇలాంటివన్నీ మరి మున్నే రాసిమంత మరి కీర్తన 22వ గ్రంథం మీద ಬೇಲೆತ್కు ఓడు సిలువ వాడుతున్నది రాసిమింది మున్నే ఇలావన్నీ మున్నే రాసిమిన మరి ఆలకి మండి గూడరు మేడ అది రాసి మత్తాడిగే మరి యేసు ప్రభు సిలువ వాటిని ఇంకోని మరి తీసోసరు నేను ఇంకా వేరే కుశల కబురు మా నోడుకు మరి అరిమతయ యోసేపిందని ఓడు కూడా ఆ మధ్యతో కొద్దిసేపు సిలువ మోస్తాడు మాట ఊడుతాడు. ఓడు కూడా మరి సిలువ మోస్తాడు మాట ఊడుతాడు. అలాగే యేసు ప్రభు కూడా ఓ సిలువ తిని మరి మోస్తాడుగా మండి గూడరు మీరట. మరి ఇక సిలువ ఇతుకు బాత ఇతుకు మరి సిలువ ఇతుకు అదొక శాపగ్రస్తం అవుతుంది అనమాట. శాపగ్రస్తమైనది అనమాట సిలువ. మరి ఆ శాపగ్రస్తం అవుతుంది మరి తప్పు దాన్ని అర్థం అదని ఆ సిలువ తిని యేసు ప్రభు మరి మోచరు మీద ఊడటి ఓనిపరి బాధ తప్పు వెళ్ళే బాధ మరి పాపం ఇల్లే కానీ ఓడు మరి మోచరు మీద బెచ్చుకో కొరడ దెబ్బ ఓడి చాలా దంచుతారు ఓని మరి తలకైపోరో మరి కొయ్యని కిరీటం ఆడుతారు ಬೆಚ್ಚು ರಕ್ತಂ ಕಾರ್ತ್ ನೆತ್ತರು ಕಾರರು ಮತ್ತೆ ಬೆಚ್ಚೋ ಕಾರರು ಮತ್ತೆ అలా మరి యేసు ప్రభుని ఆ సిలువ వాటి మేకు కూడా కొడతాడు మండి ఊడినాడు. మరి మేకు వాటి కొడుతారు ఈకాకే ఒరొరు పక్కతే మరి దొంగగా మత్తారు ఊరు కూడా ఆ కైకింకి మేకు
తర్వాత కాల్కింకి 2 కాళ్ళకి ఊరగ వాటి మేకు ఆ శిలువ పొర వాడతారు మండి ఊడన. మరి ఆ దొంగ మంతులు ఎవరంటే మరి ఎవరు తిరువురు మంతులు మనకు తెలుసు. ఆ దొంగకి నాడు ఎవరో మరి ನಿಮ್ಮ దేవుడిನತ್ಕು మరి నేను ನಿಮ್ಮ రక్షించుకుంది మరి మామూలు కూడా రక్షిసైంది ఎవరో తిరిగితో మన ఊడితాడు. కానీ ఇంకో రమ్మంత దొంగలు మనకు మరి తగ్గదే మన దొంగ మరి మన తప్పు తొత్తాడు కాబట్టి మనకి శిక్ష ఇందులో వస్తే. కానీ యేసు ప్రభు బాగా తప్పుతుంది ఇలా అలా ಕೆತ್ತಗೊಡಿಂದ ಕೆಚ್ಚಿ మరి ప్రభువ మరి నీ ರಾಜ್ಯತೆ ನನಗೆ ಗುರ್ತುಂಗ ಆಯ್ತಪ್ಪ యేసు ప్రభుకేతో నేనే నిమ్మన రాజ్యತೆ ఆ పరలోక రాజ్యತೆ నాతోనే మంతు నింజరే మరి యేసు ప్రభు ಕೆತ್ತಾడు మాట ఊడితాడు. మరి పరదేశితే నాతో మంతు నింజరే యేసు ప్రభు ಕೆತ್ತಾడు మాట ఊడితాడు. మరి మరడు దీటే మరి యోహాను కుశల కబురు 19వ అధ్యాయము మరి 17 నుంచి 42 వరకు కొడుకు మనకి 3 మరి సిలువ మాట మన ఊడతాడు. మరి మనడు మరి గుడ్ ఫ్రైడే రోజు మరి మంచి శుక్రవారం రోజు మనడు 7 మాట మన ధ్యానంతంగా అంతాడు దాటే మరి 3 మాట మన బెగ్గుడితాడు ఎత్తుకు మరి యోహాను కుశల కబురు మన ఊడతాడు. మరి 26, 27 వచ్చిన అయితే ఈ అధ్యాయ అయితే దాని తర్వాత 28 వచ్చినాము. దాని తర్వాత 30 వచ్చిన మన ఊడితాడు 3 మాట మన ఊడితాడు. ఒకటి బాధ్యతకు మరి తల్లింకి తర్వాత మర్రికి మద్దతు మంది అనే ప్రేమ గురించి మన ఊడితాడు. తర్వాత మరి మరి యేసుప్రభుకి అయితే నన్న మరి నాకు డొప్పేసి మింది యేసుప్రభుకి అయితే అద్దరు మాట 5వ మాటగా. తర్వాత 6వ మాటకైతో బాధ్యతకు మరి మొత్తం సమాప్తం ఆసక్తి దొరికేతో అనమాట. అలా మాడు ఈ 3 మాట కూడా దీట మాడు ఊడితాడు. మరి మిగతా మాట మాడు లోక మరి కుశల కబడితే మరి 2 మాట మండు ఊడితాడు. తర్వాత మత్తయి కుశల కబడితే ఒక మాట మండు ఊడితాడు. ఇవి కూడా మరి దీట మండు ఊడితాడు. యేసు ప్రభు ಕೆತ್ತ 7 మాట కూడా ఈ శిలోపురో ಒಂದು ಕೆತ್ತ మాట మనడు ఊడితాడు. వేరే వేరే మరి మత్తయి అలాగే లూకా కుశల కబురు మీరు చదువుకు దాటే మరి ఈ మాట మరి మీకు దొరికితా. మరి యేసు ప్రభు ఆ సిలువతిని మోచి ఉండు ఆ గొల్గొతా అయిందని ఆ ప్రాంతం కూడా తరిమండి కూడ్డాడు. దాని తర్వాత మా డోడుకు పిలాతు ఊరో చెక్కతే నజరేతు నాటి యేసు ఈ దొరికిన రాజు ఇంజొరే రాసేసి సిలోత్పుర వేలాడదీస్తూ ఏసుని సిలోత్పుర వార్త జయగ నాటంగి దగ్గర మత్త కాబట్టి సేనా మంది ఈదురుకు ఆ చెక్కత రాసి మత చదువుతారు. వాడు వేల రాసిస్తూ ఈదురికి రాజు ఇందరు ఉండు పిలాతు రాసేసి ఒక చెక్కతపుర రాసేసి ఆ చెక్కతిని యేసు ప్రభు మన సిలువ వార్త ఆ తలకాయ పొర్ర ఉండగా మరి వాటిస్తూ చాలామంది చదువుతారు యేసు ఎదురికిన రాజు ఉంజరు. మరి నిజంగా వాడు ఎదురికిన రాజే. అవును వాడు నిజంగా ఎదురికిన రాజే. ఎదురికిన రాజు ఓండే ఓరు ఎదురుడతా మెస్సయ్య ఓండే. కానీ వాడు మొట్టమొదటిసారిగా వస్తుంది రక్షించడానికి వస్తావు. వాడు రెండోసారి మళ్ళా వేస్తావు. అస్కే నిజమత్తా రాజుగా వాడు ఈ లోకతిని మరి పరిపాలించిన రాజుగా వాడు మళ్ళా వాదనకి వాడు సిద్ధంగా మీనం. వాడు ఈదురికిన రాసే అలా రాసిస్తేందుకు ఒక మంది ఈదురికి వారందరూ అలా బాగా రాసిస్తే అలా రాసివద్దు వాడు కెత్తాడిగే వాడు బాతకెత్తను అది రాసిస్తున్నారు. వాడు కెత్తపయ్యా పిలాతకెత్తో నన్ను బాత రాసిస్తానో నన్ను రాసిస్తాను సరే గట్టి కెత్తా అనమాట. వానికి అధికారం ఉంది కాబట్టి ఆ సెక్కత్పురం మరి ఈదురికి రాజు యేసు ఇందరే అది రాస్తుంది మనకి ఓడినాడు. తర్వాత సైనికు యేసుని సిరపుర వార్తపయ ఓని గుడా తీసి 4 వాట వాటి ఒర వాట తీసుకుంటారు. పొర్రకెర్తాని సన్న గుడా తీస్తారు. అద్దు కుట్టు ఇల్లకుండా పొర్ర నుంచి ఇడుపడదాకా నేత వాటి మత్తె. మరి మండి గూడుకు మరి యేసు ప్రభు గుడా ఓడు ఒక తీస్తాడుగా మండి గూడున్నాడు. మరి యేసు ప్రభుని గుడా ఒక తీసి వాడుతారు.
తీసి వాటి మరి ఆ గుడాకి మరి ఒరటే దారం ఉంది కాబట్టి ಅದು మరి ಬೇನಂಗೆ ವಾತಾವರಣದವರು ಸೀಟಿ వాడతారಲ್ಲే వాడి ಅವರು మరి సీటీ వాడతారಲ್ಲే మరి దేవుడే మరి బైబిల్ మున్నే రాసి మొత్తటిಗೆ ఆ ప్రవచనమిగ మరి నెరవేర్త ఊరందరూ సీటీ వాడతారಲ್ಲే ఆ కూడా మరి ಬೇನಂಗೆ దావాలి ఒకటి మరి ఆ కూడా ಬೇನಂಗೆ దావని జరిగేవారు మరి సీటీ వాడతాడుగా మరి ఊడరు మేడం మరి కీర్తన మరి 22వ అధ్యాయం 18వ వచనం అంతే ஒரு నా గుణం గురించి ஒரு సీటీ వాడుతున్నారు రాసి మంత్ అలా కెత్తాడుగా ఇక ஒரு బాతున్నారు ఆಗ మరి యేసు ప్రభుని కూడా కుచ్చేసి ఒక సీటీ వాడినారు చూడండి సీటీ వాటి దాని తర్వాత అది ಬೇನಂಗೆ దేవాలింజరు మరి ఊడరు మినరు ఇక బెచ్చ ఘోరం చూడండి యేసుక్రీస్తు వద్ద చావు ఒకసారి ఆలోచించుకో బెచ్చ బాధ బెచ్చుకో శ్రమ అయ్యో బెచ్చుకో కొరడ దెబ్బ బెచ్చుకో శ్రమ బెచ్చుకో కష్టాలు తర్వాత ఇక మేగు నంచుతారు కొయ్యని మందని కిరీటం ఇంజి ఆ గుడవ కూడా ఉచ్చి మొత్తం గుడవ కూడా తీసి ఆಗ మరి వాటిని అది ಬೇನಂಗೆ ದೇವರು మరి సీటీ వాటి ఊరొకరు తిరిగి ఆ గుడ ఊరు తీసుకుంటాడు మండి గూడర మేడు నా గుడాన్ని సంగ సీటీ వాడుతారు ఇంజి దేవుడి మాటకెత్తాడు సైనికులు ఇలా తుంపుతారు మరి కీర్తన 22 అధ్యాయం మొత్తటికి అలా ఆ ప్రవచనం ఎత్తదిగా మరి నెరవేరుతారు మండి ఊడరు మేడ నిజంగా మా ఊడుకు మరి యేసు ప్రభు మరి నీ శంక నా శంక ఆ సిలోది పొర ఓడటి ఓనవటే కూడా మందకుండా ఓడి పాన మీద నెంకోండు సిద్ధపరతు ఓడి ఓని మరి ప్రాణం మీద కూడా ఓడు మరి సిద్ధపరత ఓడి ఆ రోజు మరి ఆదాము అవ్వ పాపం తుంక్తపయ ಊರವಟೆ ಊರಿಗೆ ಸಿಗ್ಗು ಇಂದನದು ಬತ್ತೆ ಊರಿಗೆ ಬಾತ ಬತ್ತೆ ಸಿಗ್ಗು ಇಂದನದು ಬತ್ತೆ ஒரு ఆకి బాత తొచ్చి మత్తరు తర్వాత దేవుడు ఊరికి ஒரு తోలు వస్త్రం ఊరికిత్తు ఆ రోజు మరి పాపం తుంక్తపై కూడా ఆ సిగ్గు ఓండు మన సిగ్గుపరచడం జరుగుడు ఓండు మన దేవుడే మనకి ఆ తోలు వస్త్రం మనకి ఇత్తనాడు మంచి గుడమన్నాడు మరి కేల్సిమన్నాడు అదే దేవుడు నీ శంక నా శంక ఆ శిలోది పొర్రోండు బాత గుడ ఇల్లకుండా ఓండు మరి పానం వాటిని కూడా సిద్ధపరుతు ఓటి ఓని ప్రేమ బెచ్చ గొప్ప ప్రేమ వద్దు అయ్యో మరి దేవుడి ప్రేమ తిని మన ఓని గురించి మనకి ఎత్తుకు అసలు మన పుస్తకాలు సరిపోయే వేళ మన బెచ్చకెత్తకన ఓని ప్రేమ తినమన్నాడు మరి కెత్తారాడు వేళ అచ్చ గొప్ప ప్రేమ అన్నది అచ్చ గొప్ప ప్రేమ వద్దు దేవుడు బెచ్చ ప్రేమిస్తే ఎత్తుకుమనని ఓండు దేవుడిగా మొత్తం ఓండు ఈ లోకத்துக்கு దిగివాసి ఆ శిలోది పొర్ర ఓండు నీ శంక నా శంక మరి ప్రాణం మీద నచ్చో ప్రేమ ఓండు ప్రేమిస్తూ మరి నేను అందరిని ఈ లోకத்து మందని అందరి నోడు మరి ప్రేమిస్తూ ఇంకా మన ఇరుబడి కొడుకు యేసుని సిలువ గుంజ దగ్గర ఓని యవ్వ దాన్ని ఏలాడి మరి మరియా మగ్దలేని మరి రెందరు మత్తరక తర్వాత యేసుని యవ్వని ఓడి మరి ఓడి ప్రేమ శిశువునకు మొత్తం మరి చాలామంది యోవాను దొరికేతారు ఆಗ ఓడి కూడా మొత్తం అస్కే యేసుక్రీస్తు నుడి యవ్వ ఈడు నీ మర్రి ఇంజోరే ಕೆತ್ತು ಆಪಯ ಶಿಶುನ ಕೂಡಿ ಅದ್ದು ನೀ ಯವ್ವ ಇಂಜೋರೆ ಕೆತ್ತು ಈಗ మరి మరిన ఒకటే మరి తల్లి మంది మధ్య ప్రేమ ఇత్తది మాట ఇంకా ఓడినాడు యేసుక్రీస్తు అచ్చ బెచ్చ ప్రేమిస్తుండో అదే ప్రేమ తిని ఓని మరి యవ్వ అత్త మరియన ఒకటి వాడిని తోపిసిన బాధ్యతకు ఓని శిశుని తోపిసి అద్దో నీ యవ్వ ఏండో నీ మర్రి ఇంజోరే మరి ఆ ప్రేమ తిని వాడు తోపిస్తున్నాం మరి తల్లిదండ్రుల మధ్య మరి అయ్యలు ఎవరిని మధ్య మరి బ్యారంటి ప్రేమ అంత తర్వాత
మరిన ఒకటి మయట ఒకటి బ్యాలెంట్ ప్రేమంతో యేసు ప్రభు ఆ అలాంటి శ్రమని అలాంటి బాధకిని సులభపర మంచి కూడా ఓనగా మరి దేవుడి ప్రేమ నిజంగా మరి తోపిస్తాడు మాటిగా మరి ఊడరు మీనడ బెచ్చో మరి గొప్పది ఓన్ ప్రేమ చాలా గొప్ప ప్రేమ మరి యేసు ప్రభు అగ్గ మరి నీ ఒకటే మా ఒకటి మన తోపిస్తాడు వినం. ఒకవేళ మరి మనడు కూడా మన అయ్యా ఎవ్వని అవనొకటి మన ప్రేమ తోపిస్తున్నాడే, లేకపోతే మన పిల్లకి ఒకటి మన ప్రేమ తోపిస్తున్నాడే. మరి దేవుడు మరి నీతో నేడు మనతో తిరిగినాం బాతిరినెత్తుకు ఆ రోజు అని మరి యేసు ప్రభుని అంత మరియా తల్లి ಎತ್ತ మరియా ಆಗ ಮತ್ತೆ ಆ ಸಿಲುವದಾಗ ಆ ಜಾಗತ್ ಮತ್ತೆ మరి యేసు ప్రభుకి వచ్చిన భరోసా ఇంత తీసుకున్న బేలెత్తుకు యవ్వా ఇండు నీ మర్రి వాళ్ళకే ఆ ಶಿಶುಂಡು ಮತ್ತಾಗ ಅವನ ಕೂಡಿ ಅದ್ದೋ ನೀ ಯವ್ವ ಇಂಜರೆ ಕೆತ್ತೋ. మరి బైబిల్కు రహస్యం అంతే బరెత్తుకు నీ తప్పేని తర్వాత మరి నీ అయ్యని నీ అవ్వని నిమ్మ సన్మానిసవలింజరే రహస్యం అంతే ఎత్తుకు మనడు మరి మంచిగా ఊడవలింజరే ఓరిని మనం ఊడవాలి ఇంజ రహస్యం అంతే. వాళ్ళకి ఎవరికి విధేయత కలిగి మనం మందవలింజరే రహస్యం అంతే. తర్వాత మరి చిన్నపిల్లల గురించి కూడా మరి పిల్లల గురించి కూడా రహస్యం అంతే. బతుకుని మరి దేవుడిని మనం పెంచవలింజరే రహస్యం అంతే. సామెతల రహస్యం అంతే. మరి దేవుడి గురించి వాడికి నేర్పిసా వాడు పెద్దగా తస్కే వాడు దేవుటే అరిది నుంచి వాడు మరి తప్పి అన్నజరే రహస్యం అంతే. మరి దేవుడి ప్రేమతిని మరి ఎవ్వంకి తర్వాత మరికి మద్దతు మందని ప్రేమతిని కూడా మనకి ఊడరు మెరడ. దాని తర్వాత ఆపై అంత ఆస్తి యేసు తెలుసుకుంచి దేవుడి మాట నెరవేర్చవలించి నాకు డొప్పేసి మిందేంజోరే కెత్తం యేసు ప్రభుల కెత్త నాకు డొప్పేసి మిందింజోరే కెత్తం. మరి నిజంగా మన ఉడుకు మరి బాధను డొప్పేసి మింది మన ఉడుకు ఇక మరి యేసు క్రీస్తు నిజంగా ఒక మనిషిగా వాడు మొత్తం కాబట్టి వానికి డొప్పేస్తుంది. అలాగే మరి ఈ లోకత మందనే అందరూ కూడా రక్షణ పొందాలని జరే ఆ యొక్క మరి ఓనికి అందరు రక్షణ పొందాలని జరోని ఓని మనసుని మింది. అందుకనే మరి ఆ యొక్క మరి డొప్పేస్టం అనేది యేసుక్రీస్తుని కరెక్ట్గా వాడు మరి మనిషిగా మీనావు ఒకటి తర్వాత వాడు దేవుడుగా మీనావు అందరు రక్షణ ఏదో ఎత్తుంది ఒకటి మిందే. అందుకని యేసుకి వచ్చను నాకు డొప్పేసి మిందిని దొరికొచ్చును నాకు డొప్పేసి మిందే. నాడు కూడా దేవుడి మాట మరి కేంజిల్లో వారు చాలామంది విన్నారు. చాలామంది దేవుడి మాట కేంజిలో వారు చాలా దేశాన్ని ఇంకా మన దేశத்து కూడా చాలా ప్రాంతాన్ని విన్నారు. వారందరూ రచన పొందడం జరిగే దేవుడి ఆశ. అంతటా అందరూ మారు మనసు పొందవాలని జరే యేసు కోరిక ఏం జరు బైబిల్ రాసింది. ప్రతి ఒర్రో మరి కుశలికప్పుడు కేంజి యేసు ప్రభు నాకు వాదవాలని జరే ఓండే దేవుడిని తెలుసుకున్నది యేసు ప్రభుకి ఇది. అందుకని ఇక మీద బ్యాలెన్స్ రాసిందే అసుకుండు మరి దేవుడి మాట నెరవేర్చవలించి నాకు డొప్పేసి మిందించోరెక్కెత్తాం. మరి మనడు కూడా మన బంధువులకి యేసు ప్రభు నుంచి మనకి ఎత్తవాలి, మన లోతురికి తర్వాత మన నాటిన వరకు మనకెత్తాలి. లేకపోతే బేగం దాయనస్ కానీ బేన కలుపుకో మరి యేసు ప్రభు గురించి నేను తెలుసుకుంటేనే మరి రచన మేము ఎంతనే మన తలిపి వానికి మరి కుశలికరు మనకి ఎత్తవాలి. ఆ బాధ్యత మరి ప్రతి విశ్వాసం పొర మిందే మరి దేవుని సేవ తుంగనూరు పొర కూడా మింది. మరి దేవుడి సేవ మనడు తుంగవాలి ఓని సువార్త ఆ కుశలికబరు మరి లోకం అంతటా మనడు ಕೆತ್ತವಲ್ಲಿ ಆಗ ಅವರು ಗಿಣ್ಣೆ ತೆಪ್ಪುಲಾಡಿ ದಾಚರಸ ಮತ್ತೆ కాబట్టి సైనికులకు దూది తీసి గిన్నెతి ముచ్చి ఇసాపు ఇందని దుడ్డిదే వేలాడడం తుంగి ఓని పౌటికి ఉండడానికి అందిస్తారు. యేసు దానిని తీసుకుంటపోయ అంతా ఆసక్తే ఇందరికెచ్చి తలకాయ వంగి ఊపిరి విడుస్తావు. ఇక మా డోడ్కు ఒక డొప్పేసి మీద ఎత్తపోయి వాడు బాత్తు ఉన్న రోజులు
ಪುಲ್ಲಟಿ ದಾಚರಸ ಮತ್ತೆ ಆ ದಾಚರಸ ತಿನ್ನೋರು యేసుప్రభు ఉంట బేరాయించరే అందిస్తారు. మరి యేసుప్రభు అది తీసుకుంటపోయా అంత ఆసక్తి జొరికెచ్చి మన తలకాయ వంచి ఊపిరి విడిస్తాడు మళ్ళీ గూడ వినడు. మరి అంత ఆసక్తి మరి బాధ ఆసక్తే మరి అంత ఆసక్తి జొరికెత్త మరి ಬಾತ ಆಸಕ್ತಿ ಮಾಡಿ ಹುಡುಕು ಯೇಸು ಪ್ರಭು ಒಂದು ನೀಸಂಕ ನಾಸಂಕ ಬಾತ ತುಂಗುರನ್ಕುಟ್ಟುಂಡು ಅದು ಈ ಲೋಕದ ವಾಸ ಉಂಟು ಒಂದು ನೀ ಅವಟೆ ನಾವಟೆ ಬೇರಂಡೆ ಪ್ರಾಣ లేకుండా కలిగి మత్తుడు అవన్నీ వాడు తుంగనాకి ఈ లోకత వాడు వాసి అన్నీ వాడు నెరవేరుస్తాడు. వాడు బాత ఉంటాం ఆసక్తి ఎత్తుకు మరి ఓండు మరి పరలోకದ మందిని ఓండు ఈ లోకకు వాసి నీసంక నాశంక డొలిదానికి ఓడు మనిషిని రూపిని ఓండు ఈ లోకతికి వాసి మనిషిని ఒలిదిని ఓండు పోంది ఓండు ఈ లోకతి వాసి 33 సంవత్సరం ఓండు ఈ లోకతి మంజి ఓండు నీసంక నాశంక ఓండు ఆ శిలువపై నెత్తురు కారుస్తావు. నీకు నాకు రచన ఏదని అనుకోండు ఆ శిలువపై నెత్తురు వండి కారుస్తావు. బెచ్చ గొప్ప విషయం. మరి ఆ రోజు అవ్వాదంతో పాపం వలన మనకి మరి సావింద్రది మనకు వస్తాయి. మరి సైతాన్ అధికార కింద మన దెమ్మెరుతాడు. తర్వాత మనకి కష్ట వత్త శ్రమ వత్త జబ్బుకు మనకు వత్త తర్వాత నరకం మీద మనకు వస్తాయి. తర్వాత మనవటే మరి పాపం మీద మత్తే. కాబట్టి వీటన్నిటి నుంచి మనం విడుదలతో అనుకోండు ఈ లోకత వాసం ఉండు డొలియంజి బయలుదేరికతో అంత ఆసక్తి జొరే కెచ్చి వాడు వంగి మన పానం విడుస్తాడు మండి గూడును. మరి బాత ఆసక్తి ఎత్తుకు వాడు నీశంక నాశంక మరి పానం వాడటం ఆసక్తి వాడు ఈ లోకతకు వాసి మరి ఆ పాపతే మన మొత్తపై ఆ పాపద నుంచి మరి నేను రక్షించటం ఆసక్తి ఓండు మరి నీశంక నాశంక ఆ శిలువపుర ఓండు గొప్ప ప్రేమతో ఇష్టం మండు ఓడుతాడు. దాని తర్వాత ఆ పాపత నుంచి ఆ సైతాన్ నుంచి తర్వాత నరకత నుంచి నీ నాకు విడుదలెదటం ఆసక్తి. దాని తర్వాత ఓడు గొప్ప మరి బలిదానం త్యాగంతో ఉండటం ఆసక్తి. యేసు ప్రభు లోకத்துக்கு వాదన మున్నే మరి అబ్రహాం అని దేవుడు తలుపుతో నీకు ఒరండే మరిమినా కదా వాడు నాకు ఈతనే నాకు బలి ఈతనే అని తలుపుతో అబ్రహాము మరి యేసు ప్రభుకి ఎత్తటే మరి ఆ రోజు మరి బలిదనానికి వాడు సిద్ధమొత్తం దేవుడు తలుపుతా కాబట్టి నన్ను నా మరిని బలితనిందరే ఓండు మరి మొరోయ అయిందర ఆ మెటత అగ్గ అత్త ఉండు బలిదనానికి మరి ఇసాకు తలుపుతో మరి బలిదనానికి మరి గొర్రెపిల్లి ఇల్లేగా అయింద తలుపుతో అస్కే మరి అబ్రహాంకి ఎత్తో దేవుడితో పీస్తూ అందరికి ఎత్తో ఊరిని మరి బలిదనానికి ఆ వెరికి బత వాటి వెరికింపరు పట్టేసి కసేరితే అత్తో అబ్రహాం బలిదనానికి బిస్కత్కు అబ్రహాం బలి ఈతో కసేరితే అత్తుండో దేవుడు నూడి ఓనవట మందర విశ్వాసతి నూడి నమ్మకంతి నూడి ఆపాయిందరికెత్తో ఆ రోజు అబ్రహాం ఆప్తో కసిటిని ఇసాకిని బాత్తుంగమని నేను బలిదమని కానీ అగ్గ ఒక గొర్రెపిల్లి మీద కూడా ఆ గొర్రెపిల్లి తిని బలి మీద దొరికత్తా అస్కే మరి దేవుడే ఎత్తో జరే ఆ రోజు ఆ గొర్రెపిల్లి తిని బలి ఇత్తో అబ్రహాం. కానీ నాటి రోజు మా ఓడ్కు యేసు ప్రభు మరి వరుణే అత్త మర్రిని దేవుడు ఈ లోకత్కిత్తు న్యాడు మన నీశంక నాశంక
ಆ ಸಿಲುವ ಬಲಿಯಾದ ನಂಕಿ ಯೇಸು ಪ್ರಭು ಓನಿ మరి అತ್ತ యేసు ప్రభునే ఓండు నీ శంక నా శంక బలి ఇತ್ತು. ఆ రోజు అబ్రహాం కස්සెర ఆంక్త కానీ నేడు యేసు ప్రభు బలియాదనంకి ఆ కස්සెర ఆంగిల్లి తర్వాత ಬೇನೋ ಆಪಿಲ್ಲೋ ಬಾರಿದ್ಕು ಯೇಸು ಪ್ರಭು ಬಲಿಯಾದವಲ್ಲಿ ಒಂದು ಡೊಲ್ಲಿದಾಯವಲ್ಲಿ ಒಂದು ಡೊಲ್ಲಿ ಅದಕ್ಕೂ నీకు నాకు మరి బిస్కెట్కి ముందర బతుకు మింది బరిత్కు అస్కెట్ నుంచి మరి ఇస్రాయేల్ ప్రజ ఊరందరూ మరి బలి ఎదటం గొర్రె పిల్లని బలి ఎదటం మరి పాపకింసాక బలి ఎదటం వారు తుంగరు మత్తారు. అలా చాలా ఏనుగు సంవత్సరం తుంగరు మత్తారు. మరి బైబిల్ త్రాసి మత్తే సుబ్రమతనిత్తరు కార్స్కే మరి నీ పాప నా పాప దేతందు రాసి మత్త ఆలకే యేసు ప్రభు దేవుడిగా ಮತ್ತ ಓಂಡು ಈ ಲೋಕಕ್ಕೆ ವಾಸಿ ಒಂದು ಸುಬ್ರಮತ ನೆತ್ತೂರು ತಿನಿ ಓಂಡು ಕಾರಿಸ್ತು ಓನಿಗೆ ಓಂಡೆ ಬಲಿ ಎತ್ತೋ నీ శంక నా శంక ఆ పాపకి నుంచి విడుదల ఏదనంకి ಒಂದು ಡೊಲ್ಲಿ ಅಂಜಿ మరి నేను నన్ను బతికిస్తా ఓండు మరి డొల్లి ఎత్త కాబట్టి నిమ్మ నన్ను బతికిమినాడు. నాడు ఒకవేళ యేసు ప్రభే దేవుడు నన్ను తెలుసుకుని ఇల్లుపోతే నేడే మరి మంచి రోజు బాధ్యతకు యేసు క్రీస్తు ఈ లోకದ ಮುಂದೆನೆ మరి ಪಾಪಕ್ಕಿನ ಸ್ಯಾಂಕ మరి ಪಾಪం ತುಂಬ್ತ ಪ್ರತಿ ಒರ್ರನ್ ಸ್ಯಾಂಕ ಒಂದು ಆ ಸಿಲದ ಪದ ನೆತ್ತರು ಕಾರಿಸ್ತೋ ಡೊಲ್ಲಿ ಎತ್ತೋ ಒಣ್ಣಿ ಮಿಸಿತ್ತರು తర్వాత 3 రోజులు ఉండి గిరుడు తేత్తటి మండు ఉడతాడు. బెచ్చ గొప్ప దేవుడు ఓండు నీ శంక నా శంక అసలు పరు ఊపిరి విడుస్తూ డొల్లి ఎత్తావు అంత ఆసక్తి దొరికెత్తావు మరి బాత ఆసక్తి ఎత్తుకు ఆ పాపతే అధికారం కింద సైతాన్ అధికారం కింద మొత్తం మనడు దాని చూని విడుదల మనకిತ್ತು. అందుకని బైబిల్కి వచ్చింది ఒకవేళ యేసు క్రీస్తుని ఒకటి ನಿಮ್ಮ మత్కుని ఒకటి తీర్పు ఇల్లే ఇంజరే మరి రోమ 8:1 వచ్చింది నీ ఒకటి తీర్పు ఇల్లే మరి యోహాను గురించి 5:24 వచ్చింది ನಿಮ್ಮ ఆ చావి నుంచి దాటి మరి జీవంతే ನಿಮ್ಮ ಮೇಲಿನಿಂಜರಿಗೆ వచ్చింది. ఒకవేళ యేసు క్రీస్తుని ನಿಮ್ಮ మత్కు ನಿಮ್ಮ ఆ చావిನ దాన్ని దాటి ನಿಮ್ಮ ಮೇಲಿನಿಂಜರೆ మరి వచ్చింది. ఆ శిలువ పర మరి నిమ్మ నన్ను డొల్లిదేవారు కానీ ఆ రోజు మరి యేసు ప్రభు నీ జాగ్రత్త నా జాగ్రత్త ఓండు డొల్లి ఎత్తో ఓనుకోండి బలి ఎత్తో బలి వేసి నీ శంక నా శంక నెత్తిరి కార్చి డొల్లి ఎత్తో బిచ్చ గొప్ప దేవుడు మనకు మినం మరి అలాంటి గొప్ప దేవుడిని నిమ్మ మరి ఎంచి మిననే అలాంటి గొప్ప దేవుడిని నిమ్మ పొంది మిననే ఈ లోకంతే ಬೇಡನ ఇలా ఓనుకొండే బల్లెత్తుండే ఓని సొంత ఓడు కెచ్చి తర్వాత ఓని గురించి మున్నే రాసి మొత్తాడిగే ಬೇನ కూడా ఈ లోకతే అలా బలి ఆదిల్లు ఓని సుబ్రమత నెత్తరు ಬೇನ కూడా కార్సిల్లో నేటవరు కూడా అని యేసు ప్రభు ఓని సుబ్రమత నెత్తరు కారుస్తావు నీకు నాకు విడుదల ఇస్తావు ఓని గొప్ప ప్రేమ బాధ తోపిస్తావు అసలు పొర్రు ఓని ప్రాణం ఈసి ఓని ప్రేమ బాధ తోపిస్తావు. మరి ఆ త్యాగం మటుకు వెచ్చో గొప్ప త్యాగం. నాటి రోజు మన సొంత లోతూరు శాంక కూడా మాడు త్యాగం తుంగలడు చాలా విషయం నాకే కావాలిస్తుంది అంతే కానీ యేసు ప్రభు త్యాగం ఒకటి దేవుడిగా మొత్తం ఓండు ఆ శిలద పొర్రవు ఓని ప్రాణతిని ఓడిస్తూ అప్పగిస్తూ. మరి బైబిల్కి వచ్చింది మరి పాపం వలన వత్త జీతం బాధ్యతకు మరణం సావిన్నది వత్త మనకి కానీ యేసు ప్రభు మరి దయ వల్ల మరి కృప వల్ల మనకి నిత్య జీవం మిందింజరే మరి బైబిల్ మనకి కెచ్చింది. రోమా మరి 6:23 మనకి వచ్చింది. మరి పాపం తుంగుతారు కొంతమందినే ఇది కయ్యో మరి బైబిల్కి వచ్చింది మరి అందరూ పాపం తుంగి మీద వచ్చింది ఒర్రో కూడా నీతిమంతుడు బైబిల్కి వచ్చింది. కానీ యేసు ప్రభు అందరిని ప్రేమిస్తే ఆ పాపతిని నీ ఒకట నాడు తీసి వాటినానికి
మరి సైతాన్ నుంచి విడుదలేదనకి, పాపం నుంచి విడుదలేదనకి, తర్వాత నరకం నుంచి మనం విడుదలతోనకి, మన దుఃఖ తప్పుకు బాధ ఇవన్నీ వీటన్నిటి నుంచి మనం విడుదలతోననుకోండు నీ శంక నా శంక డొలి అంజి గిలుడు తేత్తో గొప్ప నిరీక్షణ మనకి ఇత్తో బాతిత్కు మరి పరలోకం మీద నిరీక్షణ మనకిత్తో. ఇంకా మనం చాలా విషయం మనం నేర్చుకుంటూ వస్తే మరి యేసు ప్రభు మరి ఓనుకోండే ఓని ప్రాణతిని అప్పగిస్తారు మన ఓడరు మీద ఓనికిత్త ప్రాణతిని మనం మరి వెలకట్టలు ఎత్తుకోవద్దు, మనం వెలకట్టలేనిది దాని ధర పెంచేటకు మనకి ఎత్తాడు అచ్చు ప్రేమ వాడు ఆ శిలపురవాడు తోపిస్తూ. మరి అలాంటి ప్రేమ మరి నిమ్మ కూడా పొందుకునే వాళ్ళు ఎత్తుకు. మరి యేసు క్రీస్తు నిజంగా బారెడొల్లి ఎత్తురే మరి నిమ్మ కూడా తెలుసుకుంటారు అనుకుంటుకు. మరి ఉన్న దగ్గర నిమ్మ కూడా వాసన నేను అనుకుంటుకు. మరి ప్రాంతంగా మాతో పాటు దేవుడు నిన్ను మరి రచిస్తూ నీ శంక నా శంక అందరి శంక ఉండు ప్రాణంతో దేవుడు ఉండే. నన్ను చిన్న ప్రాంతం ఇది నా ప్రాంతం ముగిస్తాను. దేవా నీకు వందకి వచ్చినాను బెచ్చ గొప్ప దేవుడిని. దేవా మరి ఆ సిల్లుపుర నిమ్మ కాస్త నిత్తుల గురించి నీకు వందనకు దేవా. మేము చూపిస్తా ప్రేమతిని బట్టి నీకు వందనకి వచ్చినాను దేవా. బెచ్చో గొప్ప ప్రేమ నేను తోపిస్తుంది దేవా నీకు వందనాకు దేవా. నీ ఒకటి బాత పాపమిల్లే కానీ ఆ దొంగకి మధ్యతే నిమ్మ కూడా ఎవరో దొంగ ఇత్తరుగా మంచి బెచ్చో శ్రమ బాధ తర్వాత నేను ఆ సులభపుర వాడుతారు దేవా. నా శంక అందరి శంక నేను డొలియంజి నేను ఎత్తురికి ఆరుస్తుందని నీకు వందనాకు వచ్చినాను దేవా. మాకు నీ మిత్త విడుదలను బట్టి ఉంది నాకు దేవా. మరి పాపద నుంచి సైతం నుంచి మరి నరకత నుంచి మాకు విడుదల ఎత్తింది దేవా. ఆ సులభపడి డొలి అంజి నీకు ఉంది నాకు అంటే బేనే ఉండను దేవా. ఎవరందరూ నీకు ఐదుకి అప్పగిస్తాను. యేసు క్రీస్తే దేవుడిని వాళ్ళు తెలుసుకునేవాళ్ళు దేవా. బేదవారు రోజు నిజం వారు తెలుసుకుని నీ అరిదేవారు వాదనకి సాయంత్రంగా గొప్ప దేవ నాకు నేను ఉడుతుందని నీకు ఐదుకి అప్పగిస్తాను. వాదన వారం కూడా మరి ఇదే అంశతిని పేసి మమ్మ మరి వాక్యానికి సాయంత్రం ప్రార్థన యేసు పేరుతోనా దేవా ఆమేన్. మరి మళ్ళీ వాదన వారం కూడా ఇంక కొన్ని వచ్చినా మనం వినడు మరి ఇదే అంశతిని మనడు ధ్యానిస్తాడ. మరి మళ్ళీ సోమవారం మనకు కలుగుతాడు. మరి మీ అందరికీ వందనాలు.